ప్రియమైన స్నేహితులారా, మన ప్రభువును అందరి రక్షకుడైన యేసుక్రీస్తు ప్రశస్త నామములో అందరికీ ఉదయకాల శుభములను తెలియపరచుచున్నాము. పరిశుద్ధ గ్రంథము నుండి యెషయా గ్రంథము 53వ అధ్యాయము 11వ వచనమును ధ్యానం చేసుకుందాం. యెషయా గ్రంథము 53వ అధ్యాయము 11వ వచనము. అతడు తనకు కలిగిన వేదనను చూచి తృప్తి నొందును. నీతిమంతుడైన నా సేవకుడు జనుల దోషములను భరించి తనకున్న అనుభవ జ్ఞానము చేత అనేకులను నిర్దోషులనుగా చేయును. ప్రియులారా, చదవబడినటువంటి లేఖన భాగమునకు ఇవ్వబడిన అంశము నిర్దోషులనుగా చేసినవాడు. ఈ లోకములో ప్రతి మనిషి తాను చేసిన తప్పిదములను బట్టి చట్టపరంగా శిక్ష అనేది వారికి విధింపబడుతుంది. వారు చేసిన నేరం ఏమిటో అది కోర్టులో రుజువు చేయబడినప్పుడు వారికి చట్టము శిక్ష అనేది విధిస్తుంది. వారిని దోషులు అని చెప్పి తీర్పు తీర్చిన పిదప కొందరైతే నిర్దోషులుగా వారి మీద మోపబడినటువంటి ఆ నేరము నుండి విడుదల నొందేటువంటి వారుగా ఉంటారు. లోకములో చట్ట ప్రకారం ప్రియులారా, దేవుని దృష్టిలో కూడా ఆయన చెయ్యవద్దు అని చెప్పిన అసహ్యమైన కార్యములు, అపవిత్రమైనటువంటి కార్యములు, ఇతరులకు ద్రోహం తలపెట్టేటువంటి ద్రోహపూరితమైనటువంటి కార్యములు ఎవరు చేస్తారో వారు దోషులుగా, వారిలో ఉన్నటువంటి తప్పిదములను బట్టి, నేరములను బట్టి దోషులుగా తీర్చబడతారు. అలా ప్రతి మనిషి కూడా తాను ఇతరులకు తలపెట్టినటువంటి అన్యాయమును బట్టి, ఇతరులకు చేసిన అక్రమమును బట్టి అపరాధిగా, దోషిగా ఉన్నప్పుడు ఆ దోషములన్నిటినీ కూడా ప్రభు అయినటువంటి క్రీస్తు తీసివేసి తన రక్తము వలన వారిని నిర్దోషులనుగా చేసిన వాడిగా ఉన్నాడు. ఎందుకు అని మనము గమనించిన యెడల ఇదే యెషయా గ్రంథము 53వ అధ్యాయం 5వ వచనములో మన దోషములను బట్టి నలుగగొట్టబడును, మన సమాధానార్థమైన శిక్ష అతని మీద పడెను. ప్రియులారా, మానవుడు తాను చేసినటువంటి దోషమంతా కూడా దోషమును బట్టి యేసయ్య నలుగగొట్టబడినటువంటి వాడుగా ఉన్నాడు. అలాగనే 6లో కూడా యెహోవా మన అందరి దోషమును అతని మీద మోపెను. మన దోషాలన్నీ కూడా యేసయ్య మీద మోపినప్పుడు ప్రియులారా, 11లో కూడా మనం చదివినటువంటి మాటలను బట్టి నీతిమంతుడైన నా సేవకుడు జనుల దోషములను భరించి తనకున్న అనుభవ జ్ఞానము చేత అనేకులను నిర్దోషులనుగా చేయును. అలాగూ యేసయ్య దోషపూరితమైనటువంటి జీవిత విధానమును కలిగి ఉన్న మన దోషములన్నిటిని కూడా తండ్రి ఆయన మీద మోపినటువంటి వారై ఉండి ఉండగా, మన దోషములను బట్టి యేసయ్య నలుగగొట్టబడినటువంటి వారై ఆయన రక్తము చేత, వాస్తవానికి హెబ్రీ పత్రిక 9వ అధ్యాయము 14వ వచనం మనం చూస్తూ ఉన్నప్పుడు, నిత్యుడగు ఆత్మ ద్వారా తన్ను తాను దేవునికి నిర్దోషినిగా అర్పించుకున్న క్రీస్తు యొక్క రక్తము నిర్జీవ క్రియలను విడిచి జీవము గల దేవుని సేవించుటకు మీ మనస్సాక్షిని ఎంతో ఎక్కువగా శుద్ధి చేయును. ఎలా మనము నిర్దోషులముగా చేయబడ్డాము అని అంటే, నిర్దోషి అయినటువంటి క్రీస్తు, దేవునికి నిర్దోషిగా క్రీస్తు తనను తాను అర్పించుకున్నటువంటి వాడే. క్రీస్తు తన యొక్క రక్తము చేత నిర్జీవ క్రియలను విడిచి జీవము గల దేవుని సేవించుటకు మన మనస్సాక్షిని ఆయన ఎంతో ఎక్కువగా శుద్ధి చేసినటువంటి వారై ఉన్నారు. అనగా మనము ఎలాగూ నిర్దోషులముగా చేయబడ్డాము అని అంటే, నిర్దోషి అయినటువంటి క్రీస్తు రక్తము చేత. అందుకే పేతురు కూడా తన మొదటి పత్రిక 1వ అధ్యాయం 19వ వచనంలో చెప్తాడు, అమూల్యమైన రక్తము చేత. అనగా
నిర్దోషమును నిష్కళంకమును అగు గొర్రె పిల్ల వంటి క్రీస్తు రక్తము చేత మీరు విమోచింపబడితేరని ఎరుగుదురు కదా. క్రీస్తు రక్తము నిర్దోషమైనటువంటి, దోషము లేని రక్తము, నిష్కళంకమైన, కళంకము లేని రక్తము, నిర్దోషి అయినటువంటి క్రీస్తు రక్తము చేత మనము విమోచింపబడ్డాము. దోషముల నుండి మనము నిర్దోషులముగా చేయబడ్డాం. ఎందుకు? క్రీస్తు మన దోషములను ఆయన మీద తండ్రి మోపగా వాటిని బట్టి నలుగగొట్టబడినటువంటి వాడై మన సమాధానార్థమైన శిక్ష అతడు మోసి అతడు మనలను నిర్దోషులనుగా చేశాడు అనంటే ప్రియులారా, ఒకటి ఆయన ఎదుట మనము నిలువబెట్టబడుట కొరకు అని అంటాడు పౌలు ఎఫెసీ సంఘానికి ఉత్తరం రాస్తూ. ఎఫెసీ పత్రిక 1వ అధ్యాయము 4వ వచనము నుండి మనము చూసినట్లయితే 6వ వచనము వరకు ఎట్లనగా, తన ప్రియుని యందు తాను ఉచితముగా మనకు అనుగ్రహించిన తన కృపా మహిమకు కీర్తి కలుగునట్లు తన చిత్త ప్రకారమైన దయా సంకల్పము చొప్పున యేసుక్రీస్తు ద్వారా తనకు కుమారులనుగా స్వీకరించుటకై మనలను ముందుగా తన కోసము నిర్ణయించుకొని మనము తన ఎదుట పరిశుద్ధులమును నిర్దోషులమును అయి ఉండవలెనని జగత్తు పునాది వేయబడక మునుపే ప్రేమ చేత ఆయన క్రీస్తులో మనలను ఏర్పరచుకొనెను. తన ఎదుట పరిశుద్ధులముగా నిర్దోషులముగా ఉండవలనని ప్రేమ చేత ఆయన క్రీస్తులో మనలను ఏర్పరచుకున్నటువంటి వాడుగా ఆయన చిత్త ప్రకారం, ఆయన సంకల్ప ప్రకారం అని ఎఫెసీ సంఘానికి పౌలు ఉత్తరం రాస్తూ ఉన్నాడు. ప్రియులారా, ఆయన ఎదుట మనము నిర్దోషులముగా ఉండవలను, దోషము లేని వారముగా ఉండవలను అన్న ఉద్దేశముతో యేసయ్య నిర్దోషి అయినటువంటి యేసయ్య నిర్దోషమైన తన రక్తము చేత మనలను విమోచించి నిర్దోషులనుగా చేసినటువంటి వారై ఉన్నారు. రెండవదిగా కొలస్సీ సంఘానికి ఇదే పౌలు ఉత్తరం రాస్తూ 1వ అధ్యాయము 22వ వచనములో ఈ విధంగా చెప్తున్నాడు. తన సన్నిధిని పరిశుద్ధులుగాను నిర్దోషులుగాను నిరపరాధులుగాను నిలువబెట్టుటకు ఆయన మాంసాయుక్తమైన దేహమందు మరణము వలన ఇప్పుడు మిమ్మును సమాధానపరిచెను. తన సన్నిధిని పరిశుద్ధులముగా నిర్దోషులముగా నిరపరాధులముగా నిలువబెట్టబడుటకు క్రీస్తు మనలను సమాధానపరుచు నిమిత్తమై ఆయన మాంసాయుక్తమైన దేహము వలన, ఆయన పొందిన మరణము వలన మనము నిర్దోషులముగా చేయబడ్డాం. ఒకటి, ఆయన ఎదుట నిర్దోషులముగా నిలువబెట్టబడుట కొరకు ఆయన మనలను నిర్దోషులనుగా చేశారు. 2, ఆయన సన్నిధిలో నిర్దోషులముగా మనం నిలువబెట్టబడుట కొరకు ఆయన మనలను నిర్దోషులనుగా చేసినటువంటి వారై ఉన్నారు. మూడవదిగా యోధాపత్రిక 24-25 వచనాలను మనం చూసినట్లయితే యోధాపత్రిక 24-25 వచనాలు, తొట్టిల్లకుండా మిమ్మును కాపాడుటకును తన మహిమ ఎదుట ఆనందముతో మిమ్మును నిర్దోషులనుగా నిలువబెట్టుటకును శక్తి గల మన రక్షకుడైన అద్వితీయ దేవునికి మన ప్రభు అయిన యేసుక్రీస్తు ద్వారా మహిమయు మహాత్మ్యమును ఆధిపత్యమును అధికారమును యుగములకు పూర్వమును ఇప్పుడును సర్వ యుగములను కలుగునుగాక. ఆమేన్. ప్రియులారా, తన మహిమలో కూడా ఆయన ఎదుట నిర్దోషులముగా మనము నిలువబెట్టబడుట కొరకై యేసయ్య మనలను నిర్దోషులనుగా చేసినటువంటి వారై ఉన్నారు. కాబట్టి ప్రియులారా, ఒకవేళ మనలో ఏదైనా దోషము అనేది ఉంటే కీర్తనాకారుడైనటువంటి దావీదు 19వ సంకీర్తన 12వ చరణములో దేవునికి విధంగా ప్రార్థన చేస్తూ ఉన్నాడు. తన పొరపాటులు కనుగొనగలవాడెవడు? నేను రహస్యముగా చేసిన తప్పులు క్షమించి నన్ను నిర్దోషినిగా తీర్చుము. కొందరికి వారు చేస్తున్నవి పొరపాట్లైనా అవి పొరపాట్లుగా అనిపించవు.
అందుకే దావీదు ఏమంటాడు, తన పొరపాటులు కనుగొనగలవాడెవడు? నేను రహస్యముగా చేసిన తప్పులు క్షమించి నన్ను నిర్దోషినిగా తీర్చుము. పశ్చాత్తాపం, ప్రాయశ్చిత్తం అనేది మనకు కావాలి. దావీదులాగా. అవునండి, చాలామంది రహస్యంగా తప్పులు చేస్తూ ఉంటారు. ప్రియులారా, పొరపాట్లు చేస్తూ ఉన్నప్పటికీ అది వారికి పొరపాటు అని అనిపించదు, ఎందుకో తెలియదు మరి. అందుకే దావీదు అంటాడు, తన పొరపాట్లు కనుగొనగలవాడెవడు ప్రశ్నిస్తూ, నేను రహస్యముగా చేసిన తప్పులు క్షమించి నన్ను దోషిగా కాక నిర్దోషినిగా తీర్చుము అని చెప్పి దేవుని ఎదుట ప్రాధేయపడుచు ఉన్నటువంటి, పాశ్చాత్తాపడుచు ఉన్నటువంటి పరిస్థితి కీర్తనాకారుడైనటువంటి దావీదులో మనం చూడగలుగుతూ ఉన్నాం. ప్రియులారా, రోమా సంఘానికి పౌలు రాస్తూ 4వ అధ్యాయం 8వ వచనం, ప్రభువు చేత నిర్దోషి అని ఎంచబడిన వాడు ధన్యుడు. కాబట్టి దేవుడే మనలను నిర్దోషులనుగా చేసిన వాడై ఉన్నాడు. తన ఎదుట నిలువబడుటకు, తన సన్నిధిలో తన మహిమ ఎదుట నిలువబడుటకు. ఒకవేళ మనలో ఏదైనా దోషం ఉంటే దావీదు వలె ఆ దోషములు ఏమిటో ఆయన ఎదుట ఒప్పుకొని నిర్దోషులముగా మనం చేయబడాలి. అప్పుడు దేవుడు ఏం చేస్తాడంటే ఆయనే నిర్దోషి అని మనలను ఎంచుతారు. ప్రభువు చేత నిర్దోషి అని ఎంచబడిన వాడు ధన్యుడు. అలా చెప్పినప్పటికీ కూడా ఆయన మనము ఎన్నో తప్పిదాలు చేస్తూనే జీవిస్తూ ఉన్నటువంటి వారముగా ఉంటే, ప్రియులారా, పరిశుద్ధ గ్రంథములో సామెతలు గ్రంథకర్త జ్ఞాని అయినటువంటి సొలొమోను 5వ అధ్యాయము 22వ వచనములో ఈ విధంగా చెప్తున్నాడు, దుష్టుని దోషములు వానిని చిక్కుల పెట్టును, వాడు తన పాపపాశముల వలన బంధింపబడును. ప్రియులారా, దుష్టుల దోషములు వారిని ఏం చేస్తాయనంటే చిక్కుల పాలు చేస్తాయి. కాబట్టి తన తప్పులు తెలుసుకొనగలవాడెవడు, గ్రహింపగలవాడెవడు అని దావీదు కనుగొనగలవాడెవడు అని చెప్పి మాట్లాడిన విధమున కనుగొనలేనంత దోషములు చేసే పరిస్థితిలో ఉంటే దుష్టుల దోషములు వారిని ఏం చేస్తాయంటే చిక్కుల పాలు చేస్తాయి. వాడు తన పాప పాశముల వలన బందీగా ఉండిపోతాడు, ఆ దుష్టత్వములోని, పాపములోని, దోషములోని. కాబట్టి అలా బందీలుగా మనం ఉండక ఆ బందీ విధానము నుండి, ఆ దోషము నుండి విడుదల, విముక్తి పొంది ప్రభు చేత నిర్దోషి అని ఎంచబడి ఆయన మహిమలో ఆయన ఎదుట నిర్దోషులముగా నిలువబెట్టబడగోరు కృప పరిశుద్ధాత్మ దేవుడు మనకందరికీ తన కృపలనిచ్చి సహాయము చేసి మనలను నడిపించును గాక. ఆమెన్. తండ్రి, కుమారుడు, పరిశుద్ధాత్మను సర్వశక్తి గల త్రియేక దేవుని దీవెనలు మీకందరికీ తోడైండును గాక. ఆమెన్. అందరికీ వందనాలండి.